คุณดาวและพัฒดาเลิศพานุโรธประธานเจ้าหน้าที่บริหารบริษัทมหาชนจำกัดมาสเตอร์สไตล์ในนามโรงพยาบาลมาสเตอร์พีซให้การต้อนรับอีวานกูนาวานเจ้าพ่อนางงามเซเลบริตี้คนดังแห่งอินโดนีเซียและเหล่าท็อป3มิสแกรนด์อินโดนีเซีย2024เพื่อขอบคุณในฐานะผู้สนับสนุนรางวัลความงามอย่างเป็นทางการงานนี้ทีมแพทย์ชั้นนำของโรงพยาบาลมาสเตอร์พีซนำโดยหมอเบนนายแพทย์โคสิตเอี้ยวฉายแพทย์ชำนาญการด้านการเสริมจมูกแบบโอเพ่นและหมอชาคริตนายแพทย์ชาคริตเอี่ยมกิจการศัลยแพทย์ตกแต่งด้านพลาสติกเซอร์เจอรี่ร่วมดูแลให้คำปรึกษานางงามท็อป3จากเวทีมิสแกรนด์อินโดนีเซียปีล่าสุดค่ะวันนี้ค่ะเราก็ก่อนอื่นต้องบอกก่อนค่ะว่าขอยินดีต้อนรับนะคะทางมิสเตอร์อีวานนะคะแล้วก็เหล่านางงามค่ะจากเวทีคือถ้าเปรียบเทียบเหมือนเวทีบ้านเราก็คือตัวมิสแกรนด์นะคะอันนี้ก็คือเป็นของทางอินโดนีเซียเลยก็เป็นอันดับ1 2แล้วก็3มาค่ะเป็นการทำความร่วมมือกันค่ะก็คือเราเนี่ยมีการดูแลในส่วนของความงามให้หลังจากที่ผู้เข้าประกวดเนี่ยค่ะได้รับตำแหน่งค่ะตอนนี้ค่ะถ้าในส่วนของลูกค้าต่างชาติประเทศอินโดนีเซียเนี่ยค่ะก็คือเป็นอันดับหนึ่งค่ะของทาง Masterpiece นะคะเกิดจากอะไรบ้างก็คือเกิดจากในเรื่องของตัวอินฟลูเอนเซอร์ค่ะที่มีการทำจมูกนะคะทำหน้าอกทำปลุกผมเราก็มองว่าตอนนี้เราอยากขยายเราก็เลยเปลี่ยนเป็นเชิงลุกค่ะเวทีในไทยเนี่ยคนจะเห็น Masterpiece เนี่ยเยอะอยู่แล้วเราก็ขอปรับบ้างไปที่ต่างชาติบ้างก็คือเริ่มจากอินโดนีเซียค่ะโอเค Today I'm so happy to be here again in Bangkok and of course at Masterpiece Hospital. Thank you so much. My name is Ivan Gunawan. I'm the founder of Miss Mega Bintang Indonesia and of course director of Miss Grand Indonesia. Today it's a very lovely day, so I'm coming here with all my queens because we are trust for Masterpiece Hospital to make over and taking care all of my queen to become a beautiful queen on earth, because me as an influencer, as entertainer in Indonesia, I trust with Masterpiece Hospital because in Indonesia we don't have a place like this who have a talented doctor, number one doctor, and also the hospital. Because for me as a director, I want everything safe for the queen. I don't want to do surgery in clinic, so I want to do surgery in hospital with the best doctor. So that's why me, I love surgery so much. So that's why I love to promote Masterpiece Hospital in Indonesia. When people in Indonesia want to do surgery, they can ask me, and I offering to Masterpiece Hospital. That's what that's what I do now. So that's why I'm so happy today here, and I'm not expecting there's a lot of media here. How are you? Nice meeting you. So this is our new journey as Miss Mega Bintang Indonesia and Miss Grand Indonesia to become here, because as I know, I have many fans also in Thailand. Nice meeting you. So I'm so happy that people in Thailand also very nice to us and welcoming us to come here. Oh, of course, as you know, Miss Mega Bintang Indonesia is a number one beauty pageant in Indonesia. Right now, I have 6 license, international licensed beauty pageant. So my target of this year, all my 6 queen is become a winner. So if you want to be a winner in the beauty queen, you need a beauty standard. That body, of course, face, of course. So that's why I believe Masterpiece can make over my queen to be the best queen on earth. So that's why I coming here. And why I'm choosing Masterpiece, because it's already almost 3 years I follow Instagram Dr. Kosit. Because I follow all the surgery doctor in the world, in Turkey, in Korea, in Thailand, everywhere. But I'm so admire about what Dr. Kosit do, because for me, face is number one. We cannot choose a wrong doctor to make face more beautiful. So I'm so happy today. And thank you for Masterpiece. We have a good connection. We can work together in the future. And I hope
very soon Masterpiece Hospital also open in Indonesia. Yes, I want to bring Masterpiece to Indonesia also. So all the doctors gonna be busy because work in Indonesia and also work in Thailand. Yeah. อ๋อถ้าตอนนี้ค่ะก็คือเป็นในเรื่องของการซัพพอร์ตก่อนแล้วก็ก่อนอื่นเนี่ยก็คือต้อง thank you Yuan for trusting me. Of course. And Masterpiece Hospital and the Dr. Kosit and Dr. Shakit. Yes. นะคะคือในส่วนของแผนของ Masterpiece อะค่ะตอนนี้ใน 3-5 ปีข้างหน้าเนี่ยเรามองตัว Masterpiece เองเนี่ยกลายเป็น Special Hospital ถ้าเห็นว่าจากเดิมหลังจากที่เราเข้าตลาดหลักทรัพย์มาแล้วอะค่ะเรามีบริษัทที่เป็นพาร์ทเนอร์เราอีก15บริษัทตอนนี้เราอยู่ในเรื่องของการขยายในประเทศไทยก่อนแต่ว่าถ้า in the future เนี่ยอันนี้ก็จะเป็นอีกเฟสหนึ่งนะคะที่จะต้องอยู่ตัดสินใจอีกทีนึงค่ะแล้วอ๋อค่ะก็อย่างทริปนี้ค่ะที่ทางมิสเตอร์ยูวานเนี่ยพาน้องๆมาเนี่ยค่ะก็เดี๋ยวใช้คุณหมอประเมินก่อนต้องบอกว่าเรียกว่า Max Year ในแบบ Be a Better You ค่ะก็ตามที่คุณอีวานเนี่ยอยากสรรสร้างน้องๆนะคะโดยที่คุณหมอค่ะที่จะเข้าร่วมโปรเจกต์ในครั้งนี้ก็คือจะมีคุณหมอชาคริตนะคะที่เกี่ยวกับตัวศัลยกรรมหน้าอกนะคะมีในเรื่องของจมูกค่ะก็คือคุณหมอเบนซ์ก็คือเป็นมือหนึ่งของไทยอยู่แล้วนะคะคิดว่าพี่ๆน่าจะเป็นที่รู้จักใช่Okay, I'm trusting Masterpiece Hospital first, of course, face, nose, and then breast, and then also maybe I want to try liposuction for one of my queen, because now I want to make a six-pack on here, so I want look more strong, right? So yeah, everything what Masterpiece can do, I will do it. Yes. And in December, maybe I want to do surgery also in Masterpiece. ก็เราขอฝากพี่ๆทุกๆคนนะคะอยากให้ติดตามนะคะอย่างวันนี้น้องๆมาด้วยตัวเองนะคะเราก็จะเห็นว่าเอ้ยวันนี้ก็สวยอยู่แล้วนะคะแล้วเดี๋ยวหลังจากนี้ค่ะก็ในช่วงของการ follow หลังจากที่ยุบบวมอะไรเรียบร้อยแล้วเนี่ยก็จะมีการเชิญน้องๆนะคะกับทางมิสเตอร์อีวานเนี่ยมาอีกรอบนึงนะคะก่อนหน้านี้เราต้องบอกก่อนว่าที่จะเกิดตรงนี้ค่ะเรามีการส่งทางทีมงานนะคะในฝั่งของอินเตอร์นะคะก็เราก็จะมีในเรื่องของตัวโปรเจกต์นะคะที่เป็นโปรเจกต์ของจมูกนะคะโปรเจกต์ของตัวหน้าอกเนี่ยเข้าไปร่วมงานประกวดด้วยโดยที่ทางมิสเตอร์อีวานเนี่ยก็ได้เชิญเป็นเกสต์พิเศษเป็นแบบ VVIP มาเรามองถึงความร่วมมือในครั้งนี้นะคะว่าเราอยากให้ประเทศไทยเนี่ยเป็นเหมือนหับเซอร์เจอรี่นะคะใครๆพอนึกถึงเซอร์เจอรี่ปั๊บเนี่ยไม่ได้นึกถึงเกาหลีแล้วแต่อยากให้นึกถึงประเทศไทยอันนี้คือโรดแมปของทาง Masterpiece ได้ค่ะ Thank you ขอบคุณค่ะขอบคุณค่ะ Thank you You're welcome เอต้านิวครบจบทุกข่าว